เสียงเรียงนามนี่ผู้ใด สวัสดียามมื้อเช้าพี่น้อง เขียนเอาแน่เด้อ สู่ผู้อุทิศ สบายดีทุกคน ผู้รับก็จะได้ฮู้ว่าลูกหลาน เช้ามื้อนี้ก็ได้มา เขียนข้างบน ร่วม ผู้ใดอุทิศให้ไผ บุญร่วมกุศลนำเพิ่นนะพี่น้องเนาะ งานปริวาสอยู่ที่วัดป่าโนนเจริญพี่น้อง เน้นหน่อยเอายามมา พายายมาทำบุญพี่น้อง เขียนเด้อพ่อ เขียนหนังสือบ่เป็นเนี่ย ไปบูชาผ้าไตรอยู่ครับพี่น้อง ซึ่งผมก็ได้บริจาคต้นผ้าป่าเนาะพี่น้องเนาะ พร้อมด้วยครอบครัวพี่น้อง ยังเขียนอยู่ เรื่องตายแล้วมันสิต่อเนื่องเลย ร่วมสมทบทุนกับทางที่พักสงฆ์วัดป่าโนนเจริญพี่น้อง ตอนนี้ก็แขกทางอื่นทางไกลกำลังมาแล้วพี่น้องเนาะ เวลาก็ 7-8 โมงกว่าพี่น้อง 8 โมงเกือบ 9 โมง ยอดว่าบุพเพสร้าง ปางหลังจังได้ห่วงไกลแสนไกลสุดขอบฟ้าจังว่าพ้อพบกัน ย้อนว่าบุพเพสร้างแต่ชาติปางก่อน บุญจังไหลหลั่งสร้างชาตินี้จังพ้อกัน บุญเก่านำพาอีพ่ออีแม่เอ้ย บุญเก่านำพาเฮ็ดให้เฮาได้พ้อกัน บุญอยู่กับผู้ทำ กรรมอยู่กับผู้ก่อ เฮ็ดบุญยามใดก็ได้บุญยามนั้น เฮ็ดชั่วยามใดก็ได้ความชั่วยามนั้นเนาะพ่อเนาะแม่ อ่ะ ลูกเณรเอ้ย มาเขียนฝากคุณงามความดีไว้กับแผ่นฟ้านี่เด้อ ให้เทวดาเพิ่นได้เห็น ให้เทวดาเพิ่นได้เห็นว่าอีพ่ออีแม่มาเฮ็ดบุญอุทิศให้แล้ว